สวัสดีทุกท่าน มาเจอช่องนายโพธินะฮะ อ่ะ เดี๋ยวเอาสิ่งนี้ให้คุณพ่อก่อนนะทุกท่าน ก่อนที่จะลุยงานช่วงบ่าย อ่ะ เพราะว่าพรุ่งนี้จะขึ้นบ้านใหม่แล้ว ผู้ใหญ่ใจดีก็เลยส่งสิ่งนี้มาให้ แต่ละคุณพ่อ มาคุณพ่อ มารับสิ่งนี้ ประจำกาย ก่อนที่จะลุยงาน ได้การพี่น้อง คุณแม่เพิ่นบอกว่าได้แม่งอันนี้คือบ่ต้องถูเฮือน เอา จากผู้ใหญ่ใจดีครับผม ท่านไม่ประสงค์ออกนาม ส่งมาให้ เอา แกะเลย ใส่งาน ใส่งานมื้ออื่นนี่แหละ มื้ออื่นกับมื้อแลงนี่ล่ะ มื้ออื่นตอนแลงกันก็ได้ ค่อยถู สินอนเลยยังถู อันนี้คือไม้ม็อบที่ผู้ใหญ่ใจดีส่งมาให้นะท่าน ก็จะส่งมาให้เกือบ น่าจะทุกหลังนะท่าน ผู้ใหญ่ใจดีท่านส่งมาให้ทุกหลังนะ หลังนี้ก็เช่นเดียวกันกับหลังอื่นๆ พอได้รีวิวอยู่ได้คุณพ่อนี่เนาะ ทำท่ารีวิวได้อยู่ได้ในติ๊กต็อก ในลาซาด้า ในหยังได้ นี่เสื้อผ้าบ่ มันคืออีหยัง พลาสติกขาว พลาสติก บ่แม่นผ้าขนหนูเนาะ บ่ โอ้ นึกว่าผ้าขนหนู โอ้ มีผ้าเช็ดเท้าด้วย เอ้า ปัดโธ่ โอ้ นี่ โอ้ แม่นบ่ เอาไว้มันเช็ดหน้าบ่ ผ้าเช็ดเท้าสีชมพูด้วย สีงาม โธ่ แนวถูเฮือนพี่น้องเอ้ย โอ้ โอ้ โธ่ ยังไดบ่นี่คุณพ่อ ลองเบิ่งกันนะ เฮ็ดได้อยู่บ่ ฮะ จังได๋ฮะ นี่ โอ้ย ได้รีวิวแล้วตอนแลงนี่ พาโมจิรีวิวเลย โมรีวิวลงในติ๊กต็อกเลย จังได๋บ่นี่ นี่นะ คือหลายผืนแท้บ่นี่ โอ้ โอ้ หลายผืนเฮ้ย ปกติผู้ใหญ่ใจดีท่านส่งมาให้สองผืนนะ หนึ่ง สอง สาม สี่ ห้าผืน เอา ด้าม ด้าม ห้าผืนพี่น้องเอ้ย ถูกันไป 2-3 ปี ย่านแต่ไม้ถูนะหักซะก่อน อันนี้ยังนี่ เถอะ นี่ยังนี่ ฮะ นี่ นี่บ่ ไก่ ฮะ หำมันนี่ แม่งอันไก่ของมันนี่ เดี๋ยว โอ้ย เดี๋ยว หาที่เป็นนี่ ตรงนี้เหรอ ดำแนวดำตา มันต้องต่อกัน ด้ามนะ ต่อไป ต่อปลายพุ้นนะ นั่นละ ยัดเข้าไปลึกๆ คุณพ่อสิรีวิวถืกอยู่บ่เนาะบัดนี้ ผู้พัน เอาลังมันไว้ เดี๋ยวทำท่าเอาไปซีนใหม่แล้วก็ทำท่าแกะกล่อง นี่ไง ฮะ ฮะ ยังไงคุณพ่อ เอ้า คุณพ่อก็สิงงพี่น้อง มันเป็นยังไง เอาอันนี้ใส่อันนี้ โอ้ย เข้าแล้วบ่นี่ มีล็อกของมันหมุนเข้าไปแกล็บอยู่เด้ มันคือบ่แกล็บ มันมีอีกอยู่บ่ โอ้ นี่ดิ มันต้องงัดเข้าลึกๆ โอ้ ได้อยู่บ่ เออ เข้าแล้ว อันนี้ปรับ มันย่ำเฮาสิ อันนี้นะ นี่นะ เอา สาธิตคุณพ่อ นี่เด้อคุณพ่อ เวลาเฮาจุ่มน้ำแล้วเฮาก็ปั่นจังซี่ ปั่นคือจังเครื่องปั่นผ้านะ มันก็สิแห้ง อันนี้หม่องปั่น ใส่น้ำ น้ำยา น้ำผงซักฟอกก็ได้ ปั่น นี่ มันสิซัก เฮาบ่ต้องขยี้ด้วยมือ มันสิปั่นของมันเอง เฮาปั่นใส่น้ำแล้ว เฮาจังมาปั่นแห้ง อันนี้ปั่นแห้งเด้ หม่องนี้เด้ ปั่นแห้งใส่น้ำวางนี่ละ ก็เจาะประมาณนี้ละ หม่องนี้หม่องซักนี่ ซัก เออ บัดยามเฮาสิใส่ เฮาก็ดึงขึ้นแล้วก็ล็อก แล้วก็เวลาสิใส่ก็ปึ๊บ แบบนี้ นี่ เออ นี่ จังซี่ละ เออ เวลาตัวนี้มันสึกหรอ มันบ่คักแล้วก็เปลี่ยนตัวใหม่ เออ เพิ่นส่งมาให้หลายอยู่ เออ ซักแห้ง ปลดอันนี้ออกเด้ บ่แม่นได้เจ้าบ่ปลดออกเลย มันบ่ได้เด้ ต้องปลดล็อกตัวนี้ก่อน นี่ มันก็สิแห้งคักเลยแหละ ปานเครื่องปั่นผ้าล่ะ หม่องนี้หม่องซัก เอา ได้แนวเล่นแล้วบัดนี้โมจิ ได้ถูเฮือนหมดมื้อแล้วบัดนี้ อันนี้ก็เป็น นี่แหละนี่ ก็ถือว่าดีนะท่านนะ ผู้ใหญ่ใจดีส่งมาให้ อยู่บ้านผมยังเป็นระบบบิดด้วยมือเอา นี่ ใส่หยังก็ได้ ใส่น้ำยาหยังก็ได้ แล้วแต่ เขาแถมมาซื่อๆดอกนะ เออ เอา อันนี้ก็มื้ออื่นก่อนจังใส่ เฮากวาดถูคักๆก่อนจังใส่ เออ เอาไว้ใส่กล่องมัน เอาไว้แก้ฝุ่นก่อนก็ได้ จะกวาดจังถูก่อน มื้ออื่นก่อนสิขึ้นเฮือนใหม่ก็ ช่วงบ่ายโมงก็จังกวาดจังถูก็ได้ เออ ถ้าสิกวาดมื้อนี้ พอมื้ออื่นนี่ เฮากวาดตอนอันนั้น บัดเฮาสิไปติดตั้งประตูมันก็เลอะคือเก่าอะนะ ย่างขึ้นย่างลงมื้ออื่นก่อนก็ได้ เออ ตอนบ่ายก่อน ได้ไปมอบคักพี่น้องเอ้ย อันนี้ อันนี้รอเป็น อันนี้นี่ เออ สมมุติว่าเฮาใส่น้ำเนาะ มันสิยก มันสิยกยาก มันสิเป็นแนวนี้ เฮาสิลากไปจังซี่นะ ลากไป ลากไปนั่นไปนี่ เฮาใส่น้ำแล้วมันสิหนัก มันสิยกแบบนี้บ่ได้นะ เออ อันนี้มีหูยกก็มีนี่ หูไว้ยก แบบยกก็ได้ เออ เอา ไม้ม็อบพี่น้อง เออ ได้ของเล่นรีวิวแล้วบัดนี้คุณพ่อเอ้ย เออ เอา ขอบคุณผู้ใหญ่ใจดีนะ เอา ขอบคุณเพิ่นจักบาทนะ ขอขอบคุณผู้ใหญ่ใจดีนะ ขอให้มีความสุขความเจริญนะ บ่เจ็บบ่ไข้บ่จน เอา สาธุครับผม เอา ขอผู้ใหญ่ใจดีมีแต่ความสุขความเจริญนะฮะ ท่านก็ส่งมาให้หลายอย่างพี่น้องเอ้ย ทั้งประตูหน้าต่าง แม่นละ ผู้ใหญ่ใจดีท่านนี้แหละส่งมาให้ ประตูหน้าต่าง ประตูก็เป็นประตูไม้แท้ เอา บัดทีนี้ก็ลุยงานช่วงบ่ายต่อนะทุกท่าน บ้านหลังนี้พิเศษกว่าเพื่อนนะ พิเศษตรงที่มีกระเบื้องด้านหน้า แล้วก็มีประตูไม้แท้หมดเลย ส่วนหน้าต่างกะ หน้าต่างเหล็กดัดนะพี่น้องเอ้ย เหล็กดัดตัวนี้ ยังบ่ทันได้ติดตั้งอยู่ ติดตั้งทีหลัง เดี๋ยวใส่แก้มใส่ขอบหยังจังมาติดตั้งทีหลัง เตียงนอน ที่นอน